뽀로로에게 마법봉이 생겼어! 전해라 뾰로롱 뾰로롱! 유정이를 위한 특가 선물! 꼭 마음에 들어야 할텐데! 어? 공조시다! 내가 정말 잊고 싶었던 거야 내가 마법을 부린 걸 알면 깜짝 놀라겠지! 와, 예쁘다! 우와, 유정궁주님! 몰라 몰라 반했쩡! 구도도 예쁘다 마음에 드나봐! 왜? 갑자기 샌바람이! 안돼! 뽀로로 달려! 어? 무슨 소리가 났는데? 그런데 뽀로로는 어딨지? 내 엉덩이! 아프! 아프! 그런데 여긴 어디지? 뽀로로 어딨어? 유정아! 나 거기서 여기로 떨어졌어! 나 안 보여! 안 보이는 거야! 나 좀 보라고! 나 여기 있어! 여기! 안 보여! 나 좀 도와줘! 다시 올라가고 싶어! 나 좀 집에 들여 보내줘! 들어가고 싶다고! 유정아! 유정아! 아휴- 으허허허허 달려라! 달려! 집으로 어떻게 들어갔지? 멍멍? 저리가 저리가! 지금은 너랑 놀 수 없어! 이름이 뭐야? 흰둥이, 호두리, 쿵쿵이 몰라! 아무튼 따라오지마! 뽀로로 어딨어? 어디 숨은 거야? 내가 못 찾을 줄 알고? 어? 찾았다 아니네 뽀로로 어딨어? 어딨지? 여기 있나? 여기 있나? 없네 또 냉장 왜? 없네 유정아 기다려! 내가 간다! 동정이가! 태권도의 힘으로 이겨내자! 히압! 태권! 태권! 탱크 전방을 향해 달려 달려 쭉쭉 출발! 뽀로로 대장님 나가신다! 모두 길을 비켜라! 조금만 더 조금만! 탱랑탱! 밟랑밟랑 피자 왔습니다! сы어! 폭우! 접어서 드디어 집에 들어왔다! 뽀로로 어디 간거야? 맛있겠다! 음료수 가져와야지! 피자야! 만나서 반가워! 이제 내 뱃속으로 밖에서 고생했더니 배고팡 잘 먹었다 배불러 모차렐라 피자 불고기 피자 포테이토 피자 고르건델라 피자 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 먹지 뭐하냐 냄새 너 지금 여기서 내 피자 다 먹은 거냐 좀 남겼잖아 정말 고맙지 뭐? 미안 미안 잘못했어 피자 도둑 거기 서라고 가만 안 될 거야 아이고 배배라 더 이상 못 이겠다 와 찾았다 이 피자 도둑 위험해 안돼 두번은 싫어 아하하하 아하하하 멍 Acharya 다음 영상에서 만나요. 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 안녕. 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 하하 하자로 시작하는 말은 파파프리카 하하 하자로 시작하는 말은 하하하마 하하하마 하자 타랑 빠방사 아차차 하파파하 멈출 수 없어 어? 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 모두 이상하죠? 과연 왜 저럴까요? 하하 후 하늘이 파래 너무너무 파래 파랗대 아이고 아이고 매야 하늘이 아이고 파랗대 아이고 웃겨 아이고 아이고 에이 저 언니는 싫어 질러 질러 어질러 어질러 싫어 싫어 어질러 너는 내 제일 좋아 친구들 보여라 여러분 내가 왜 이렇게 됐는지 보여줄까요? 큰일 낵 어허 질러 질러 어질러 다 어질러 아이쿠 싫어 싫어 깨끗한 거 싫어 공도 어질러 모두 어질러 즉석도 순하고 착한 포비는 어질러 뼈 이제 좋아 질러 질러 어질러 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 봄이야 왜 그래 그런지 왜 슬프잖아 사고가 아프잖아 사고야 사고야 미안해 너 이룩은 그구나 사고 가야워 슬퍼 부라 어디 내려가 내려가지마 자꾸 내려가지마 그런 룩이가 너무 슬프잖아 어떡해 다 내려갔어 어? 방귀 물까지 핑크 공주 루피는 슬픈병 어디갔어 나 혼자야 근데 뺀어? 어? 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 이 냄새? 방귀야 방귀야 어디가? 아 깜짝이야 왜 거기 계세요? 이번 실험은 성공적이야 기분이 좋아지는군 아이고 웃겨 아이고 아이고 내 안겨 저런 저런 똑똑 박사 에디는 무슨 뼘? 너무 맛있어 너무 맛있어 너무 핑크야 귀도 핑크 머리도 핑크 여울도 핑크 질러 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 오 질러 아이고 아이고 나 엉덩이 좀 봐 질러 질러 아이고 내 머리 슬프잖아 그러지마 질러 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 얘들아 이러면 안 돼 그려 그려 이상이야 모두 멈출 수가 없는 병에 걸렸군 흠 어디가 아픈 거죠? 멈출 수가 없어요 무엇을요? 슬픔을 해요 웃음을 해요 하하하 어지르는가 질러 질러 어질러 그렇다면 한 번에 낫는 묘약이 있죠 자 한입에 꿀꺽 자자자 아 아하하 알았어요 알아서 한입에 쏙 흠 이상한데 결국 병을 고치려다 내가 옮았다 어후 벌레야 잡아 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 저렇게 느리더니, 아, 귀여워! 친구들, 안녕! 삐뽀, 삐뽀, 큰일 났어요! 친구들이 아파요! 뽀로로 의사 선생님, 도와주세요! 나는 뽀로로 의사 선생님! 콩닥콩닥, 두근두근! 아주 건강하군, 좋아 좋아! 오늘은 어떤 환자들이올까? 빨리 응급실로! 열이 나고 배 아프면 꾀로로 의사를 찾아오세요! 의사 선생님! 환자요, 환자! 나도 살려주세요! 가서 이쪽으로 오세요, 아이고! 에디, 배가 어디 가보세요! 아이고, 내 배가! 아이고, 배가! 배가! 별 이상은 없는데? 배가! 너무 고파요! 뭐라고? 아이고, 장난치면 못둬요. 아이고, 이번엔 내 눈이! 아이고, 눈이! 눈이 아파요? 그럼 검사는 좀 보죠. 러디, 자, 강아지, 아이스크리건, 자동차. 우선 뒤에는 동턱이. 아, 좋아. 이상하다. 눈도 괜찮은데. 더 더 더 더 더 더 해주세요. 오른쪽, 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 오른쪽. 어, 내 눈! 눈이! 눈이 예쁘죠? 이 장난꾸러기! 장난꾸러기한테 딱 맞는 약을 가지고 오세요. 여기요. 아이고, 선생님 잘못했어요. 잘못했어요. 아, 다시 난꾸러기요. 한 번만 봐주세요. 한 번만 마시면 싸우실. 아유! 간지러워. 비켜주세요. 너무 간지러워요. 빨리 낫게 해주세요. 열 좀 재고. 열이 있잖아. 두드러기 같은데. 너무 간지러워. 이 약을 써야겠군. 어? 쫑구리! 바르고! 샤샤샤샤샤샤샤. 샤샤샤샤. 어? 샤샤샤샤. 어? 이제 간지럽지 않아요! 와! 어머, 어떡해! 선생님 얼굴이! 아, 제 얼굴이요? 잘생겼죠! 아, 의의의의! 우리 클룹이 아파요! 아, 의의의! 크룹! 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 피가 났다구요? 크룹! 크룹! 아, 코딱띠를 파다가? 크룹! 크룹! 아, 심심해서 코에 뭘 떴다구요? 아, 등급 수술을! 크룹! 크룹! 이러면 큰일나요! 다시는 이러지 말아요! 에이킥! 으아! 이게 뭐야! 아이고... 내려져! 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 아이고 이게 뭐야? 그렁! 아이고! 입냄새! 입냄새 팍팍! 사탕에, 젤리에 이러니까 이가 썩어서 냄새가 나지! 그렁! 주님이 닦아줄게요! 그렁! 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 삐뽀삐뽀 환자가 지나갑니다! 자, 일어나세요 환자분! 계속 잠만 자면 어떡해요? 아, 이상하다. 이건 도대체 무슨 병이지? 처음 보는 병인데. 아휴, 심각한 상황이야. 이건 치우고. 깨어나라! 울트라 파워! 파워! 이 정도 충격에도 깨어나지 않다니. 그렇다면. 아, 이건 공주님들만 쓴다는 바로 끝! 맞다! 잠든 공주님은 이렇게 하니까 깨던데. 아, 뭐하는 거야? 어떻게, 너무 세게 늘었나 봐. 도와주세요. 아픈 사람이 있어요. 내가 무슨 짓을 한 거지? 아이고! 여기다. 여기! 여기! 오, 이따! 나와! 그렇다면 지사에! 오, 이따! 오, 내 엉덩이! 아, 땅땅땅땅! 살려! 아이고! 뽀로로가 아파요. 배탈이 난 뽀로로. 약만 먹으면 이상한 일들이 벌어지는데. 친구들, 너무 놀라지 마세요. 뽀로로, 이리 와봐. TV 속에 이 초콜릿 먹고 싶다고 했지? 내가 꺼내줄까? 거짓말! 아, 진짜야! 잘 보시라고! 나와라, 나와! 초콜릿! 진짜 나왔어! 신기하지? 뽀로로 널 위해 준비했어! 자, 봐라! 에디, 이 정도쯤이야! 당장 먹어야지! 다음날 아침! 저롬! 뽀로로가 아파서 누워있네요. 에디가 준 초콜릿을 잘못 먹었는지 여름 펄펄 배는 부글부글! 아이고! 아이고! 나 좀 살려줘! 이 약을 먹으면 그무새 낫는다고! 그래? 아이고! 아이고! 내 배야! 아이고! 뭐야! 뭐야! 왜 이러는 거지? 약을 먹은 뽀로로의 엉덩이에서 풍선이 나오고 있어요! 아이고! 무슨 약을 가져온 거야! 내 엉덩이에서 지금 뭐가 나오는 거냐고! 아이고! 진짜 못 살아! 정말 이거 뭐야! 뽀로로! 뽀로로 괜찮아? 이번엔 나올 수 있을까요? 한 번에 나올 수 있는 신기한 빵을 가져왔습니다! 자! 기운을 내서 한 번에 한번 먹어봐! 어머머머! 이게 무슨 일이야! 아이고! 이거 또 뭐야! 아이 참! 뽀로로! 내가 끓인 차야! 열이 싹 내려갈 거야! 루피 알려줘 봐! 내가 가서 나 정말 힘들어! 뭔가 불안한데요? 아이고! 어? 물이 얼음으로 변하고 있어요! 와! 신기해! 아이고! 아이고! 얼음! 왜 이러는 거야! 괜찮아질 거야! 이럴 땐 애기가 필요해! 내가 가서 데려올게! 아이고! 잠깐만요! 얘들아! 내가 신비의 사과를 가져왔어! 한입만 먹으면 모든 병이 사라진대! 사라진다고? 사라진다고? 아이고! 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 잠깐! 사과를 깨끗이 닦는 걸 잊으면 안 되지! 혹시 신비의 사과까지? 아이고! 아이고! 루피가! 루피가 사라졌어요! 헤디는 얼음이 됐어요! 바쁜 포로로에게 너무나 이상한 남이에요! 아이고! 그나저나 루피는 어디 갔지? 우리의 장갑이 사라졌어요! 이젠 어떡하죠! 엄마 슬퍼요! 우리의 장갑이 사라졌어요! 이 말썽쟁이들! 장갑이 없다고? 너희에겐 파이 안 줄 거야! 잉잉엉엉엉! 잉잉엉엉! 파이를 안 주신대! 우리가 장갑을 찾았어요! 정말 좋아요! 오! 엄마! 기뻐요! 우리가 장갑을 찾았어요! 이 개구쟁이들! 장갑을 끼렴! 너희에게 파이를 줄 거야! 하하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 하 행복한 우리는 장갑을 끼고 파일을 먹었죠 오 엄마 슬퍼요 우리의 장갑이 더러워졌어요 이 장난꾸러기들 이제 어떡할 거야? 낑낑엉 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 장갑이 더러워요 놀란 우리는 장갑을 빨아서 나무에 덜었죠 오 엄마 보세요 우리의 장갑이 깨끗해졌어요 예쁜네 아이들 정말 착하구나 근데 이거 무슨 냄새지? 들썩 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 생쥐를 잡았어요 5마리 새끼 오리가 눈물을 따라 소풍 같네 엄마가 하는 말 뾱뾱뾱 내 아이만 돌아왔네요 4마리 새끼 오리가 눈물을 따라 소풍 같네 엄마가 하는 말 뾱뾱뾱 새 아이만 돌아왔네요 3마리 새끼 오리가 눈물을 따라 소풍 같네 엄마가 하는 말 뾱뾱뾱 두 아이만 돌아왔네요 2마리 새끼 오리가 눈물을 따라 소풍 같네 엄마가 하는 말 뾱뾱뾱 한 아이만 돌아왔네요 한 마리 새끼 오리가 눈물을 따라 소풍 같네 엄마가 하는 말 뾱뾱뾱 다섯 아이 모두 돌아왔네 다섯 아이 모두 돌아왔네 여기 아기야 아기야 아이스크림 먹자 지금 시작을 중이야 너도 같이 해볼래 좋아 좋아 먼저 물을 넣고 드라이 아이스를 넣으면 이건 위험하니까 손으로 만지면 절대 안 된다 연기 좀 봐 이 연기를 깔때기로 꽝 먹은 다음 더해져 더해 시원하지 다음 물에 세제를 더 휙 휙 휙 휙 깔때기를 뽕당 담궜다가 빼면 거품 속에 하얀 연기가 우와 살아라 살아라 나도 나도 우리 누가 올해 하나 시합 볼까 좋아 아이고 아이고 다시 나도 다시 좋아 아니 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 좋았어 어떠냐 내 비누 방울 살 왜 안 되는 거야 자 잘해 봐야지 아 뽀로로 이번엔 우리 이따만한 비눗방울을 만들어볼까 아 재밌겠다 빨리 해보자 자 물을 넣고 세제 넣은 물을 휙 휙 절었지 휙 휙 드라이 아이스를 넣어주면 그럼 지지 묻힌 천으로 위를 쓱 더 크게 더 크게 더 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 물과 기름이 섞일까? 안 섞일까? 어? 섞인다! 땡! 안 섞인다! 섞이는지 안 섞이는지 직접 실험해볼까? 좋았어! 그럼 먼저 빈 페트병에 물을 넣고 기름을 넣으면 오! 기름이 올라가고 있어! 진짜 안 섞이네! 아래층에 물, 위층에 기름! 신기하다! 리더는 역시 천재야! 이 정도로 놀라시니 색소를 넣고 발포 비타민을 넣어보는 거야! 다 굴렸다! 이번엔 기름 먼저, 다음 물을 넣고 빨간 색소를 색소가 개구리 알 같아! 하하하! 오! 발포 비타민을 통장! 하! 올라온다! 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 기름이 끓고 있어! 에이, 기뻐가 올라오는 거야! 하! 신기하다! 신기하지! 오! 하하하! 야옹! 이건 좀 봐! 크로! 야옹! 크로! 어? 어? 크! 하하하하! 망친 걸 갖고 떠나가고 있네! 하하하! 하하하! 신기한 실험 가득! 에디의 실험실 오픈! 하하하! 에디 안경 내가 더 잘 어울리지! 하하하! 나는야 똑똑박사! 이 연필로 팍팍 실험을 할 거야! 지퍼백에 물을 가득 채워! 뾰족한 연필로 통과! 통과! 또 통과! 하하하! 한 방울도 안 되는 걸 보시라! 하하하! 내가 뭐란 거지? 신기해! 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 하하하! 어로! 우유가 몸에 좋은 건 알고 있겠지? 하! 아, 크로! 야옹! 하하! 하하! 고만 좀 마시고! 내가 우유 위에 예쁜 그림 그려줄게! 응? 뭐라고? 우유 위에? 어떡해! 자, 이번엔 제대로 보여줄게! 자, 잘 봐! 하하하! 자, 보라고! 보여줘! 보여줘! 우유를 적수해보고! 예쁜 색소를 마음대로 여기저기! 여기저기! 그 다음 주방 세대를 한 방울도! 오, 신기하다! 하하하! 이번엔 뽀로로 작가님! 자, 잘해봐! 시절이 듬뿍! 우와! 뽀감이 도망가고 있다! 하하! 멋지다! 하하! 히히히히히! 난 노랑, 빨간, 초록! 나뭇잎 같다! 하하! 아이고! 이건 좀 별론데! 헤디! 물건들이 춤을 추는 것 같아! 하하! 그렇지, 뽀로로! 하하하! 아, 그려구나! 그려! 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 하하하! 하하! 오! 이건 불가사리 같은데! 부끄러운 것 같은데! 아우, 멋지다! 그려! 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 에이찟!!! 아, 이제 맞아! astore она! 에이찟! 에이! 성공할게다 gera! 꼭! clar게! 잘해보라구 진짜 찰비랑! 히히 주 harass! 다 좋네! 잘하리! 다 좋네! 이럴 리가 없다구! ronic! 마지막 남은 풍선을 풀어보자! 마지막 남은 풍선 한개! 저 봐! 이불은 풀지 말고! 저! 멋지게 불어줄테니 굳으라구! 빈 병에 물을 넣고! 핵도 넣고! 데이킹 소대를 넣은 금산을 끼워주면 다행이다. 테이프를 붙이고. 잠깐만. 안 터지잖아. 안 터졌어. 우선 바람 넣는 건 옆에 붙어야 하는 거였어. 다음엔 더 재밌는 실험을 해보자. 달걀 삼형제 점프 안에 큰 형과 땅 떨어졌네. 뽀로로 친구들 달려와서 예쁜 리본을 묶어줬네요. 달걀 삼형제 앉아있네 작은 형과 땅 떨어졌네. 뽀로로 친구들 달려와서 하얀 분대를 감아줬네요. 달걀 삼형제 춤을 추네. 왕래 과당 떨어졌네. 뽀로로 친구들 달려와서 멋진 모자를 씌워줬네요. 달걀 삼형제 점프 안에 큰 형과 땅 떨어졌네. 뽀로로 친구들 달려와서 예쁜 리본을 묶어줬네요. 달걀 삼형제 앉아있네 작은 형과 땅 떨어졌네. 뽀로로 친구들 달려와서 하얀 분대를 감아줬네요. 달걀 삼형제 춤을 추네. 왕래 과당 떨어졌네. 뽀로로 친구들 달려와서 멋진 모자를 씌워줬네요. 랄라랄라라 랄라랄라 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 랄라랄라라 랄라랄라 초록바구니 예쁜 꽃 사랑 편지 전해요. 휘휘 바람 따라 나라 나라 편지야 꼬마 소년 주워서 주머니에 넣었네 랄라랄라랄라 랄라랄라랄라 초랑 쿠키 바구니 사랑 편지 전해요 솔솔 바람 따라 멀리 멀리 날아라 꼬마 소년 주워서 주머니에 넣었네 랄라랄라랄라 초록 바구니 예쁜 꽃 사랑 편지 전해요 휘휘바람 따라 나라라 꽃잎 따라 꼬마 소년 주워서 주머니에 넣었네 랄라랄라랄라 랄라랄라랄라 랄라랄라 솔솔 바람 따라 높이 높이 날아라 꼬마 소년 주워서 주머니에 넣었네 해피 해피 할로윈 친구들 어서와 우리랑 같이 놀자 이리와 따라와 오늘은 친구들이랑 할로윈 축제에 왔다 얘들아 나 어때? 귀여운 꿈은 마녀야 난 마법사 뽀롱뽀롱 난 무시무시한 해적이다 크롱 크롱 미라다! 해피 해피! 할로윈! 다같이 출발! 할로윈은 역시 사탕이지 사탕 주세요 크롱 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 사탕 찾았어? 크롱이 신기한 나무를 발견했다 우와 신기하다 재밌다 사탕 안 찾고 뭐 하는 거야 난 할로윈 선물도 받아서 기분이 아주 좋았다 아싸 에디랑 나도 사탕을 찾으러 갔다 사탕아 어디 있니? 사탕아! 에디 사탕이 많이 있는 곳이 어디 없을까? 에디님의 발명품 마법 안경이 찌리리리리리리리 보인다 보인다 저쪽이야! 빨리빨리 좋아 좋아 그곳은 알사탕이 잔뜩 있는 보물창고였다 사탕이다 사탕! 사탕 보내라! 에디! 에디! 너 이런 거야! 사탕 던져 끊어주고 사탕이 공이사이에 너무 이뻐로롱 그래도 우린 다시 화해했다 이게 무슨 소리지? 그러게 축제가 시작해 신나는 노랫소리야 우리도 갈래요 아버지 재밌겠다 할로윈 축제 할로윈 축제 정말 신기하고 재밌는 친구들이 많았다 할로 할로윈 해피 할로윈 다 같이 즐겨요 할로윈 목말라 아이스크림 주세요 아이고 저도요 아이스크림을 주시옵소서 아이스크림을 쓰면 난 잡아 먹지 우로로 내가 사탕 줄게 이 친구야 안녕 사탕을 준다 나도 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 사탕 받았다 사탕을 하나도 못 받았잖아 우로로랑 에디는 많이 받았을 텐데 그럼 저기 좀 봐 그럼 나무에 사탕이 주렁주렁 열렸어 우와 정말 멋진 할로윈이야 아이스크림 정말 맛있었어 그치 저기 저기 꼬막이 나잖아 우리도 가보자 줄이 좀 긴데 저기 뭐지 아 대디 우후 하하하 예이 아시 나 다 하하하 확 잡아 어? 크롬 이게 뭐지? 크롬 어? 아하 재밌겠다 나도 타고 싶어 그럼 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 우리도 태워주세요 정말 눈빛이 올라왔어 그래, 떨어졌다 저기 사탕 떨어졌다 사탕 내놔 내 사탕 사탕을 찾으러 왔다고 내가 그곳을 안내하지 따라와 어서 따라오는 거 같아요 이상한 동아리잖아 포로로 가지 말자 가지 말자 우와, 이곳은 유량을 따라가 보니 아름답고 신비한 할로윈 나라가 있었다 다 같이 신나게 호리포로로 팡팡 내 이빨 유령 살려 유령 아저씨 할로윈 사탕을 그렇게 많이 먹으면 아니에요 아니 근데 그걸로 이제 말해 아누네이야 하하하하하 나해요精 하늘 나쁜 일 moving in 힘든 일은 다 있고 increases it 나쁜 일 행복한 일을 맛있을 거야 빤바라봉 바라봉 바라봄밤 바라바라보면 바라바라본밤 뽀뽀뽀뽀루로가 나 나 나 나타났다 시리X ext 신나게 노 노 노 돌아 봐요 모두 모두 모두가 뛰기길 기분 좋게 놀아봐요 레츠 플레이 나쁜 일, 슬픈 일, 힘든 일은 다 있고 좋은 일, 기쁜 일, 행복한 일들만 생길 거야 레츠 플레이 레츠 스탠프 바라밤리밤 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 나쁜 일, 슬픈 일, 힘든 일은 다 있고 좋은 일, 기쁜 일, 행복한 일들만 생길 거야 퉤 바해바라밤리밤 바라밤리밤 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 바라바라바라바라밤 뽀뽀뽀뽀뽀루 looking 아날나 나타났다 쯧쯧쯧 쯧 즐겁게 쯧쯧쯧 뛰어봐요 모두 모두 모두가 찌질게 기분 좋게 뛰어봐요 쪼쪼! 반짝반짝 작은 별 아름답게 비치네 동쪽 하늘에서도 서쪽 하늘에서도 반짝반짝 작은 별 아름답게 비치네 반짝반짝 작은 별 아름답게 비치네 동쪽 하늘에서도 서쪽 하늘에서도 반짝반짝 작은 별 아름답게 비치네 비아비아 오지마 다른 날 다시 오렴 포로로는 놀고 싶어 비아비아 오지마 비아비아 오지마 다른 날 다시 오렴 포로로는 놀고 싶어 비아비아 오지마 비아비아 오지마 다른 날 다시 오렴 크롱은 놀고 싶어 비아비아 오지마 비아비아 오지마 비아비아 오지마 다른 날 다시 오렴 모두 함께 둘 거야 비아비아 오지마 비아비아 오지마 비아비아 오지마 비아비아 오지마 포비아 오지마 비아비아 오지마 톡 딱독 딱독 톡 딱독 딱독 톡 딱독 딱독 그롱이 올라가요 두시가 되면 그롱이 히 톡 딱독 딱독 톡 딱독 딱독 루피아 오지마 3시가 되면 루피가 휘 똑딱똑딱똑 똑딱똑딱똑 패티가 올라가요 4시가 되면 패티가 휘 똑딱똑딱똑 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 뜨거운 둥금빵 뜨거운 둥금빵 동전 한 개 동전 두 개 뜨거운 둥금빵 귀여운 딸이 없다면 아들이 먹어요 동전 한 개 동전 두 개 뜨거운 둥금빵 앗 뜨거 뜨거운 둥금빵 뜨거운 둥금빵 동전 한 개 동전 두 개 뜨거운 둥금빵 뜨거운 딸이 없다면 아들이 먹어요 동전 한 개 동전 두 개 뜨거운 둥금빵 뜨거운 둥금빵 뜨거운 둥금빵 동전 한 개 동전 두 개 뜨거운 둥금빵 귀여운 딸이 없다면 아들이 먹어요 동전 한 개 동전 두 개 뜨거운 둥금빵 와 맛있는 뻥이다 와 진짜 멋있겠다 케이크를 만드는 빵 아저씨 어서 케이크를 구워주세요 두드리고 누르고 비를 새기고 친구와 나를 위해 빵을 구워요 케이크를 만드는 빵 아저씨 어서 케이크를 구워주세요 두드리고 누르고 비를 새기고 친구와 나를 위해 빵을 구워요 케이크를 만드는 빵 아저씨 어서 케이크를 구워주세요 두드리고 누르고 비를 새기고 친구와 나를 위해 빵을 구워요 케이크를 만드는 빵 아저씨 케이크를 만드는 빵 아저씨 어서 케이크를 구워주세요 두드리고 누르고 비를 새기고 친구와 나를 위해 빵을 구워요 열 꼬마 아이가 자고 있는데 옆으로 가 옆으로 가 한 꼬마 아이가 떨어졌네 아홉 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 꼬마 아이가 자고 있는데 옆으로 가 옆으로 가 한 꼬마 아이가 떨어졌네 여덟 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 꼬마 아이가 자고 있는데 옆으로 가, 옆으로 가 한 꼬마 아이가 떨어졌네 일곱, 일곱 일곱 꼬마 아이가 자고 있는데 옆으로 가, 옆으로 가 한 꼬마 아이가 떨어졌네 여섯, 여섯 여섯 꼬마 아이가 자고 있는데 옆으로 가, 옆으로 가 한 꼬마 아이가 떨어졌네 다섯! 다섯! 다섯 꼬마 아이가 자고 있는데 옆으로 가! 옆으로 가! 한 꼬마 아이가 떨어졌네 넷! 넷! 넷 꼬마 아이가 자고 있는데 옆으로 가! 옆으로 가! 한 꼬마 아이가 떨어졌네 셋! 셋! 세 꼬마 아이가 자고 있는데 옆으로 가, 옆으로 가 한 꼬마 아이가 떨어졌네 둘, 둘 그 꼬마 아이가 자고 있는데 옆으로 가, 옆으로 가 한 꼬마 아이가 떨어졌네 하나, 하나 한 꼬마 아이가 자고 있는데 잘 자 거미가 줄을 타고 올라갑니다 비가 오면 끊어집니다 해님이 방긋 솟아오르면 거미가 줄을 타고 내려옵니다 거미가 줄을 타고 올라갑니다 비가 오면 끊어집니다 해님이 방긋 솟아오르면 거미가 줄을 타고 내려옵니다 거미가 줄을 타고 올라갑니다 비가 오면 끊어집니다 해님이 방긋 솟아오르면 거미가 줄을 타고 내려옵니다 거미가 줄을 타고 올라갑니다 비가 오면 끊어집니다 해님이 방긋 솟아오르면 거미가 줄을 타고 내려옵니다 거미가 줄을 타고 내려옵니다 거미가 줄 for a孩 Mm Basil 거미가 laughs 거미가 hal 감동 œk 딱똑 딱똑 크롱이 올라가요 2시가 되면 크롱이 휘 똑똑 딱똑 똥 딱똑 딱똑 루피가 올라가요 3시가 되면 루피가 휘 똑똑 딱똑 똥 딱똑 딱똑 패티가 올라가요 4시가 되면 패티가 휘 똑똑 딱똑 똥 딱똑 딱똑 똥 딱똑 딱똑 우와! 하하 아줌마가 배고픈 개에게 뼈다귀를 주려는데 찬장을 여니 아무것도 없네 성말로 줄 것이 하나 없네 불쌍하기도 해라 가발을 사주러 미장원에 갔네 돌아오니 개는 춤을 추네 화일을 사주러 활가게 갔네 돌아오니 피리를 불고 있네 신기하기도 해라 하하 아줌마가 배고픈 개에게 뼈다귀를 주려는데 찬장을 여니 아무것도 없네 정말로 줄 것이 하나 없네 불쌍하기도 해라 가발을 사주러 미장원에 갔네 돌아오니 개는 춤을 추네 화일을 사주러 활가게 갔네 돌아오니 피리를 불고 있네 신기하기도 해라 우리 아가야 잘 자라 바람이 불며 차장차장 나뭇가지도 흔들흔들 우리 아가는 참이 드네 하늘 끝에서 바다만큼 소중한 우리 아가에게 작은 눈망울 반짝이며 우리 아가야 잘 자라 우리 아가야 잘 자라 우리 아가야 잘 자라 바람이 불며 차장차장 나뭇가지도 흔들흔들 우리 아가야 잘 자라 우리 아가는 참이 드네 바람이 불며 차장차장 다 같이 되는 게 하나부터 해까지 1, 1, 1, 2, 2, yeah! 나는 하나, 하나, 하나야 2, 2, 2, 2, 2, 2, yeah! 나는 우리야 싸움, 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 예! 나는 셋, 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 나는 셋 쌌, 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 моя 랩, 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 내 쏙. 썩, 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 씽 찡, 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 쏙, 씽 하나, sav,39 1부터 10 5 5 5 5 5 5 6 6 6 6 6 쏙쏙쏙쏙쏙 1부터 8 쏙쏙쏙쏙 싱싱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 싱 쏙쏙쏙쏙쏙 다같이 신나게 다같이 재미있게 하나부터 열까지 구구구구구 예 아홉아홉아홉 나나홉 십십십십십십십십십 예 열 열 열 이제 끝 뽀로로와 친구들의 이야기 재밌게 봤어? 여기 무료 구독 버튼을 눌러봐 그럼 뽀로로 새로운 영상을 가장 빨리 만날 수 있어 더 재미있는 뽀로로 영상을 보고 싶다면 여기를 클릭 지금 바로 눌러봐 여기를 누르면 더욱 더 재미있는 뽀로로 영상을 만나볼 수 있어 아